మన తెలుగు సంస్కృతి ఛానల్కి స్వాగతం. బాలలు, ఈరోజు మనం గుణింతములు ఎలా పలకాలి అనే దాని గురించి నేర్చుకుందాం. ముందుగా కా గుణింతం. కా, కాకు దీర్ఘమిస్తే కా, కాగుడిస్తే కి, కాగుడి దీర్ఘమిస్తే కీ, కాకొమిస్తే కు, కాకొమ్ము దీర్ఘమిస్తే కూ, కాకురుత్వమిస్తే కృ, కాకురుత్వ దీర్ఘమిస్తే క్రూ, కాకు ఏత్వమిస్తే కే, కాకు ఏత్వమిస్తే కే, కాకైత్వమిస్తే కై, కాకోత్వమిస్తే కో, కాకోత్వమిస్తే కో, కాకౌత్వమిస్తే కౌ, కాకు సున్నా పెడితే కం, కాకు విసర్గ పెడితే కహ. ఇక్కడ కాకు ఏత్వం ఉంది కదా, దాన్ని మామూలుగా వాడుక భాషలో కాకు ఏత్వం ఇస్తే కే అనొచ్చు, లేకపోతే కాకు ఏత్వం పొల్లిస్తే కే అని కూడా అంటారనమాట. అలాగే కాకు ఓత్వం ఇస్తే కో, కాకు ఓత్వం పొల్లిస్తే కో, రెండు రకాలుగా అంటారు. తర్వాత ఖ, ఒత్తు ఖ అంటారు కదా, ఖా గుణింతం. ఖ, ఖాకు దీర్ఘమిస్తే ఖా, ఖాగుడిస్తే ఖి, ఖాగుడి దీర్ఘమిస్తే ఖీ, ఖాకొమిస్తే ఖు, ఖాకొమ్ము దీర్ఘమిస్తే ఖూ, ఖాకురుత్వమిస్తే ఖృ, ఖాకురుత్వ దీర్ఘమిస్తే క్రూ, ఖాకేత్వమిస్తే ఖే, ఖాకేత్వమిస్తే ఖే, ఖాకైత్వమిస్తే ఖై, ఖాకోత్వమిస్తే ఖో, ఖాకు ఓత్వమిస్తే ఖో, ఖాకౌత్వమిస్తే ఖౌ, ఖాకు సున్నా పెడితే ఖం, ఖాకు విసర్గ పెడితే ఖహ. మొదటి కా గుణింతానికి రెండవ ఖ గుణింతానికి తేడా గమనించారా మీరు? మొదటి కా గుణింతంలో కాకి ఒత్తులేమీ లేవు కాబట్టి తేలికగా కా అని పలికేశాం. ఈ రెండో ఖాకి ఒత్తు ఉంటుంది కదా, అందుకని ఖ అని నొక్కి పలకాలి. దానికి దీనికి తేడాని గమనించాలి. తరువాత గా గుణింతం. గా, గాకు దీర్ఘమిస్తే గా, గాగుడిస్తే గి, గాగుడి దీర్ఘమిస్తే గీ, గాకొమిస్తే గు, గాకొమ్ము దీర్ఘమిస్తే గూ, గాకురుత్వమిస్తే గృ, గాకురుత్వ దీర్ఘమిస్తే గ్రూ, గాకేత్వమిస్తే గే, గాకేత్వమిస్తే గే, గాకైత్వమిస్తే గై, గాకోత్వమిస్తే గో, గాకు ఓత్వమిస్తే గో, గాకౌత్వమిస్తే గౌ, గాకు సున్నా పెడితే గం, గాకు విసర్గ పెడితే గహ. తరువాత ఘ గుణింతం. అంటే దీనికి ఒత్తు ఉంటుంది, సున్నా పక్కన ఒత్తు ఉంటుంది, దాన్ని నొక్కి పలకాలన్నమాట. ఘ, ఘాకు దీర్ఘమిస్తే ఘా, ఘాగుడిస్తే ఘి, ఘాగుడి దీర్ఘమిస్తే ఘీ, ఘాకొమిస్తే ఘు, ఘాకొమ్ము దీర్ఘమిస్తే ఘూ, ఘాకురుత్వమిస్తే ఘృ, ఘాకురుత్వ దీర్ఘమిస్తే ఘ్రూ, ఘాకేత్వమిస్తే ఘే, ఘాకి ఏత్వమిస్తే ఘే, ఘాకైత్వమిస్తే ఘై, ఘాకోత్వమిస్తే ఘో, ఘాకు ఓత్వమిస్తే ఘో, ఘాకౌత్వమిస్తే ఘౌ, ఘాకు సున్నా పెడితే ఘం, ఘాకు విసర్గ పెడితే గహ. ఇక్కడ ఘాకి సున్నా పక్కన ఒత్తు కొన్ని అక్షరాలకి పడలేదు, గమనించగలరు. చా గుణింతం. చా, చాకు దీర్ఘమిస్తే చా, చాగుడిస్తే చి, చాగుడి దీర్ఘమిస్తే చీ, చాకొమిస్తే చు, చాకొమ్ము దీర్ఘమిస్తే చూ, చాకురుత్వమిస్తే చ్రు, చాకురుత్వ దీర్ఘమిస్తే చ్రూ, చాకేత్వమిస్తే చే, చాకు ఏత్వమిస్తే చే, చాకైత్వమిస్తే చై,
చాకు ఓత్వమిస్తే చో, చాకు ఓత్వమిస్తే చో, చాకు ఔత్వమిస్తే చౌ, చాకు సున్నా పెడితే చం, చాకు విసర్గ పెడితే చహ. ఛ, ఛకు దీర్ఘమిస్తే ఛ, ఛ గుడిస్తే ఛి, ఛ గుడి దీర్ఘమిస్తే ఛీ, ఛ కొమిస్తే ఛు, ఛ కొమ్ము దీర్ఘమిస్తే ఛూ, ఛకు రుత్వమిస్తే ఛృ, ఛకు రుత్వ దీర్ఘమిస్తే ఛృ, ఛకేత్వమిస్తే ఛే, ఛకేత్వమిస్తే ఛే, ఛకైత్వమిస్తే ఛై, ఛకోత్వమిస్తే ఛో, ఛకోత్వమిస్తే ఛో, ఛకౌత్వమిస్తే ఛౌ, ఛకు సున్నా పెడితే ఛం, ఛకు విసర్గ పెడితే ఛహ. జాగుణింతం. జా, జాకు దీర్ఘమిస్తే జా, జాగుడిస్తే జి, జాగుడు దీర్ఘమిస్తే జీ, జాకొమిస్తే జు, జాకొమ్ము దీర్ఘమిస్తే జూ, జాకు రుత్వమిస్తే జృ, జాకు రుత్వ దీర్ఘమిస్తే జృ, జాకేత్వమిస్తే జే, జాకు ఏత్వమిస్తే జే, జాకైత్వమిస్తే జై, జాకోత్వమిస్తే జో, జాకు ఓత్వమిస్తే జో, జాకౌత్వమిస్తే జౌ, జాకు సున్నా పెడితే జం, జాకు విసర్గ పెడితే జహ. ఝాగుణింతం. ఝ, ఝాగు దీర్ఘమిస్తే ఝా, ఝాగుడిస్తే ఝి, ఝాగుడి దీర్ఘమిస్తే ఝీ, ఝాకొమిస్తే ఝు, ఝాకొమ్ము దీర్ఘమిస్తే ఝూ, ఝాకు రుత్వమిస్తే ఝృ, ఝాకు రుత్వ దీర్ఘమిస్తే ఝృ, ఝాకేత్వమిస్తే ఝే, ఝకేత్వమిస్తే ఝే, ఝకైత్వమిస్తే ఝై, ఝకోత్వమిస్తే ఝో, ఝకోత్వమిస్తే ఝో, ఝకౌత్వమిస్తే ఝౌ, ఝకు సున్నా పెడితే ఝం, ఝకు విసర్గ పెడితే జహ. టాగుణింతం. టా, టాకు దీర్ఘమిస్తే టా, టాగుడిస్తే టి, టాగుడి దీర్ఘమిస్తే టీ, టాకొమిస్తే టు, టాకొమ్ము దీర్ఘమిస్తే టూ, టాకు రుత్వమిస్తే ట్రు, టాకు రుత్వ దీర్ఘమిస్తే ట్రూ, టాకేత్వమిస్తే టే, టాకేత్వమిస్తే టే, టాకైత్వమిస్తే టై, టాకోత్వమిస్తే టో, టాకోత్వమిస్తే టో, టాకౌత్వమిస్తే టౌ, టాకు సున్నా పెడితే టం, టాకు విసర్గ పెడితే టహ. ఠాగుణింతం. ఠ, ఠాకు దీర్ఘమిస్తే ఠా, ఠాగుడిస్తే ఠి, ఠాగుడి దీర్ఘమిస్తే ఠీ, ఠాకొమిస్తే ఠు, ఠాకొమ్ము దీర్ఘమిస్తే ఠూ, ఠాకు రుత్వమిస్తే ట్రు, ఠాకు రుత్వ దీర్ఘమిస్తే ట్రూ, ఠకేత్వమిస్తే ఠే, ఠకేత్వమిస్తే ఠే, ఠకైత్వమిస్తే ఠై, ఠకోత్వమిస్తే ఠో, ఠకోత్వమిస్తే ఠో, ఠకౌత్వమిస్తే ఠౌ, ఠాకు సున్నా పెడితే ఠం, ఠాకు విసర్గ పెడితే ఠహ. డాగుణింతం. డా, డాకు దీర్ఘమిస్తే డా, డాగుడిస్తే డి, డాగుడి దీర్ఘమిస్తే డీ, డాకొమిస్తే డు, డాకొమ్ము దీర్ఘమిస్తే డూ, డాకు రుత్వమిస్తే డ్రు, డాకు రుత్వ దీర్ఘమిస్తే డ్రూ, డాకేత్వమిస్తే డే, డాకేత్వమిస్తే డే, డాకైత్వమిస్తే డై, డాకోత్వమిస్తే డో, డాకు ఓత్వమిస్తే డో, డాకౌత్వమిస్తే డౌ, డాకు సున్నా పెడితే డం, డాకు విసర్గ పెడితే డహ. ఢ గుణింతం. ఢ, ఢకు దీర్ఘమిస్తే ఢా, ఢా గుడిస్తే ఢి, ఢాగుడి దీర్ఘమిస్తే ఢీ, ఢాకొమిస్తే ఢు,
ఢ కొమ్ము దీర్ఘమిస్తే ఢూ, ఢాకురుత్వమిస్తే ఢృ, ఢాకురుత్వ దీర్ఘమిస్తే ఢృ, ఢాకేత్వమిస్తే ఢే, ఢకేత్వమిస్తే ఢే, ఢాకైత్వమిస్తే ఢై, ఢాకోత్వమిస్తే ఢో, ఢాకోత్వమిస్తే ఢో, ఢాకౌత్వమిస్తే ఢౌ, ఢాకు సున్నా పెడితే ఢం, ఢాకు విసర్గ పెడితే ఢహ. నా గుణింతం. నా, నాకు దీర్ఘమిస్తే నా, నా గుడిస్తే ణి, నా గుడి దీర్ఘమిస్తే ణీ, నా కొమిస్తే ణు, నా కొమ్ము దీర్ఘమిస్తే ణూ, నాకు రుత్వమిస్తే నృ, నాకు రుత్వ దీర్ఘమిస్తే నృ, నాకేత్వమిస్తే ణే, నాకేత్వమిస్తే ణే, నాకైత్వమిస్తే ణై, నాకోత్వమిస్తే ణో, నాకోత్వమిస్తే ణో, నాకౌత్వమిస్తే ణౌ, నాకు సున్నా పెడితే ణం, నాకు విసర్గ పెడితే నహ. తాగుణింతం. తా, తాకు దీర్ఘమిస్తే తా, తాగుడిస్తే తి, తాగుడి దీర్ఘమిస్తే తీ, తాకొమిస్తే తు, తాకొమ్ము దీర్ఘమిస్తే తూ, తాకు రుత్వమిస్తే త్రు, తాకు రుత్వ దీర్ఘమిస్తే త్రూ, తాకెత్వమిస్తే తే, తాకేత్వమిస్తే తే, తాకైత్వమిస్తే తై, తాకోత్వమిస్తే తో, తాకోత్వమిస్తే తో, తాకౌత్వమిస్తే తౌ, తాకు సున్నా పెడితే తం, తాకు విసర్గ పెడితే తహ. థా గుణింతం. థ, థాకు దీర్ఘమిస్తే థా, థా గుడిస్తే థి, థా గుడి దీర్ఘమిస్తే థీ, థా కొమిస్తే థు, థా కొమ్ము దీర్ఘమిస్తే థూ, థాకు రుత్వమిస్తే థృ, థాకు రుత్వ దీర్ఘమిస్తే థృ, థాకేత్వమిస్తే థే, థాకేత్వమిస్తే థే, థాకైత్వమిస్తే థై, థాకోత్వమిస్తే థో, థాకోత్వమిస్తే థో, థాకౌత్వమిస్తే థౌ, థాకు సున్నా పెడితే థం, థాకు విసర్గ పెడితే థహ. ద గుణింతం. దా, దాకు దీర్ఘమిస్తే దా, దాగుడిస్తే ది, దాగుడి దీర్ఘమిస్తే దీ, దాకొమిస్తే దు, దాకొమ్ము దీర్ఘమిస్తే దూ, దాకు రుత్వమిస్తే ద్రు, దాకు రుత్వ దీర్ఘమిస్తే ద్రూ, దాకేత్వమిస్తే దే, దాకేత్వమిస్తే దే, దాకైత్వమిస్తే దై, దాకోత్వమిస్తే దో, దాకోత్వమిస్తే దో, దాకౌత్వమిస్తే దౌ, దాకు సున్నా పెడితే దం, దాకు విసర్గ పెడితే దహ. ధ గుణింతం. ధ, ధాకు దీర్ఘమిస్తే ధా, ధా గుడిస్తే ధి, ధా గుడి దీర్ఘమిస్తే ధీ, ధా కొమిస్తే ధు, ధా కొమ్ము దీర్ఘమిస్తే ధూ, ధాకు రుత్వమిస్తే ధృ, ధాకు రుత్వ దీర్ఘమిస్తే ధృ, ధాకెత్వమిస్తే ధే, ధాకేత్వమిస్తే ధే, ధాకైత్వమిస్తే ధై, ధాకోత్వమిస్తే ధో, ధాకోత్వమిస్తే ధో, ధాకౌత్వమిస్తే ధౌ, ధాకు సున్నా పెడితే ధం, ధాకు విసర్గ పెడితే దహ. నా గుణింతం. నా, నాకు దీర్ఘమిస్తే నా, నా గుడిస్తే ని, నా గుడి దీర్ఘమిస్తే నీ, నా కొమిస్తే ను, నా కొమ్ము దీర్ఘమిస్తే నూ, నాకు రుత్వమిస్తే నృ, నాకు రుత్వ దీర్ఘమిస్తే నృ, నాకేత్వమిస్తే నే, నాకేత్వమిస్తే నే, నాకైత్వమిస్తే నై, నాకోత్వమిస్తే నో, నాకోత్వమిస్తే నో, నాకౌత్వమిస్తే నౌ, నాకు సున్నా పెడితే నం, నాకు విసర్గ పెడితే నహ. పా గుణింతం. పా,
పాకు దీర్ఘమిస్తే పా, పాగుడిస్తే పి, పాగుడి దీర్ఘమిస్తే పీ, పాకొమిస్తే పు, పాకొమ్ము దీర్ఘమిస్తే పూ, పాకురత్వమిస్తే ప్రు, పాకురత్వ దీర్ఘమిస్తే ప్రూ, పాకేత్వమిస్తే పే, పాకేత్వమిస్తే పే, పాకైత్వమిస్తే పై, పాకోత్వమిస్తే పో, పాకోత్వమిస్తే పో, పాకౌత్వమిస్తే పౌ, పాకు సున్నా పెడితే పం, పాకు విసర్గ పెడితే పహ. ఫ గుణింతం. ఫ, ఫాకు దీర్ఘమిస్తే ఫా, ఫాగుడిస్తే ఫి, ఫాగుడి దీర్ఘమిస్తే ఫీ, ఫాకొమిస్తే ఫు, ఫాకొమ్ము దీర్ఘమిస్తే ఫూ, ఫాకురుత్వమిస్తే ఫ్రు, ఫాకురుత్వ దీర్ఘమిస్తే ఫ్రూ, ఫకేత్వమిస్తే ఫే, ఫకేత్వమిస్తే ఫే, ఫకైత్వమిస్తే ఫై, ఫకోత్వమిస్తే ఫో, ఫకోత్వమిస్తే ఫో, ఫకౌత్వమిస్తే ఫౌ, ఫాకు సున్నా పెడితే ఫం, ఫాకు విసర్గ పెడితే ఫహ. బాగుణింతం. బా, బాగు దీర్ఘమిస్తే బా, బాగుడిస్తే బి, బాగుడి దీర్ఘమిస్తే బీ, బాకొమిస్తే బు, బాకొమ్ము దీర్ఘమిస్తే బూ, బాకురుత్వమిస్తే బ్రు, బాకురుత్వ దీర్ఘమిస్తే బ్రూ, బాకెత్వమిస్తే బే, బాకేత్వమిస్తే బే, బాకైత్వమిస్తే బై, బాకోత్వమిస్తే బో, బాకోత్వమిస్తే బో, బాకౌత్వమిస్తే బౌ, బాకు సున్నా పెడితే బం, బాకు విసర్గ పెడితే బహ. తర్వాత భా గుణింతం. భా, భాకు దీర్ఘమిస్తే భా, భాగుడిస్తే భి, భాగుడి దీర్ఘమిస్తే భీ, భాకొమిస్తే భూ, భాకొమ్ము దీర్ఘమిస్తే భూ, భాకురుత్వమిస్తే భృ, భాకురుత్వ దీర్ఘమిస్తే భ్రూ, భాకేత్వమిస్తే భే, భాకేత్వమిస్తే భే, భాకైత్వమిస్తే భై, భాకోత్వమిస్తే భో, భాకోత్వమిస్తే భో, భాకౌత్వమిస్తే భౌ, భాకు సున్నా పెడితే భం, భాకు విసర్గ పెడితే భహ. మా గుణింతం. మా, మాకు దీర్ఘమిస్తే మా, మాగుడిస్తే మీ, మాగుడి దీర్ఘమిస్తే మీ, మాకొమిస్తే ము, మాకొమ్ము దీర్ఘమిస్తే మూ, మాకురుత్వమిస్తే మృ, మాకురుత్వ దీర్ఘమిస్తే మృ, మాకెత్వమిస్తే మే, మాకేత్వమిస్తే మే, మాకైత్వమిస్తే మై, మాకోత్వమిస్తే మో, మాకోత్వమిస్తే మో, మాకౌత్వమిస్తే మౌ, మాకు సున్నా పెడితే మం, మాకు విసర్గ పెడితే మహ. యా గుణింతం. యా, యాకు దీర్ఘమిస్తే యా, యాగుడిస్తే ఈ, యాగుడి దీర్ఘమిస్తే ఈ, యాకొమిస్తే యు, యాకొమ్ము దీర్ఘమిస్తే యూ, యాకురుత్వమిస్తే ఇరు, యాకురుత్వ దీర్ఘమిస్తే ఇరు, యాకెత్వమిస్తే ఏ, యాకేత్వమిస్తే ఏ, యాకైత్వమిస్తే యై, యాకోత్వమిస్తే యో, యాకోత్వమిస్తే యో, యాకౌత్వమిస్తే యౌ, యాకు సున్నా పెడితే యం, యాకు విసర్గ పెడితే యహ. రాగుణింతం. రా, రాకు దీర్ఘమిస్తే రా, రాగుడిస్తే రి, రాగుడి దీర్ఘమిస్తే రీ, రాకొమిస్తే రు, రాకొమ్ము దీర్ఘమిస్తే రూ, రాకురుత్వమిస్తే రు, రాకురుత్వ దీర్ఘమిస్తే రూ, రాకెత్వమిస్తే రే, రాకేత్వమిస్తే రే, రాకైత్వమిస్తే రై, రాకోత్వమిస్తే రో, రాకోత్వమిస్తే రో, రాకౌత్వమిస్తే రౌ, రాకు సున్నా పెడితే రం, రాకు విసర్గ పెడితే రహ. లాగుణింతం. లా,
లాకు దీర్ఘమిస్తే లా, లా గుడిస్తే లి, లా గుడి దీర్ఘమిస్తే లీ, లా కొమిస్తే లు, లా కొమ్ము దీర్ఘమిస్తే లూ, లాకు రుత్వమిస్తే ల్రు, లాకు రుత్వ దీర్ఘమిస్తే ల్రూ, లాకెత్వమిస్తే లే, లాకేత్వమిస్తే లే, లాకైత్వమిస్తే లై, లాకోత్వమిస్తే లో, లాకోత్వమిస్తే లో, లాకౌత్వమిస్తే లౌ, లాకు సున్నా పెడితే లం, లాకు విసర్గ పెడితే లహ. వాగుణింతం. వా, వాకు దీర్ఘమిస్తే వా, వాగుడిస్తే వి, వాగుడి దీర్ఘమిస్తే వీ, వాకొమిస్తే వు, వాకొమ్ము దీర్ఘమిస్తే వూ, వాకు రుత్వమిస్తే వృ, వాకు రుత్వ దీర్ఘమిస్తే వృ, వాకెత్వమిస్తే వే, వాకేత్వమిస్తే వే, వాకైత్వమిస్తే వై, వాకోత్వమిస్తే వో, వాకోత్వమిస్తే వో, వాకౌత్వమిస్తే వౌ, వాకు సున్నా పెడితే వం, వాకు విసర్గ పెడితే వహ. శ గుణింతం. శ, శకు దీర్ఘమిస్తే శా, శ గుడిస్తే సి, శ గుడి దీర్ఘమిస్తే సీ, శాకుమిస్తే సు, శాకొమ్ము దీర్ఘమిస్తే సూ, శాకురుత్వమిస్తే శ్రు, శాకురుత్వ దీర్ఘమిస్తే శ్రూ, శాకేత్వమిస్తే సే, శాకేత్వమిస్తే సే, శాకైత్వమిస్తే సై, శాకోత్వమిస్తే సో, శాకోత్వమిస్తే సో, శాకౌత్వమిస్తే సౌ, శాకు సున్నా పెడితే శం, శాకు విసర్గ పెడితే శహ. ష, షాకు దీర్ఘమిస్తే షా, షా గుడిస్తే షి, షా గుడి దీర్ఘమిస్తే షీ, శాకొమిస్తే షు, శాకొమ్ము దీర్ఘమిస్తే షూ, శాకురుత్వమిస్తే శ్రు, శాకురుత్వ దీర్ఘమిస్తే శ్రూ, శాకేత్వమిస్తే షే, శాకేత్వమిస్తే షే, శాకైత్వమిస్తే షై, శాకోత్వమిస్తే షో, శాకోత్వమిస్తే షో, శాకౌత్వమిస్తే షౌ, శాకు సున్నా పెడితే షం, శాకు విసర్గ పెడితే షహ. స గుణింతం. స, సాకు దీర్ఘమిస్తే సా, సాగుడిస్తే సి, సాగుడి దీర్ఘమిస్తే సీ, సాకొమిస్తే సు, సాకొమ్ము దీర్ఘమిస్తే సూ, సాకురుత్వమిస్తే సృ, సాకురుత్వ దీర్ఘమిస్తే సృ, సాకేత్వమిస్తే సే, సాకేత్వమిస్తే సే, సాకైత్వమిస్తే సై, సాకోత్వమిస్తే సో, సాక్వోత్వమిస్తే సో, సాకౌత్వమిస్తే సౌ, సాకు సున్నా పెడితే సం, సాకు విసర్గ పెడితే సహ. హ గుణింతం. హ, హాకు దీర్ఘమిస్తే హా, హా గుడిస్తే హి, హా గుడి దీర్ఘమిస్తే హీ, హాకొమిస్తే హు, హాకొమ్ము దీర్ఘమిస్తే హూ, హాకురుత్వమిస్తే హృ, హాకురుత్వ దీర్ఘమిస్తే హృ, హాకేత్వమిస్తే హే, హాకేత్వమిస్తే హే, హాకైత్వమిస్తే హై, హాకోత్వమిస్తే హో, హాకోత్వమిస్తే హో, హాకౌత్వమిస్తే హౌ, హాకు సున్నా పెడితే హం, హాకు విసర్గ పెడితే హహ. లా గుణింతం. లా, లాకు దీర్ఘమిస్తే ళా, లా గుడిస్తే ళి, లా గుడి దీర్ఘమిస్తే ళీ, లా కొమిస్తే ళు, లా కొమ్ము దీర్ఘమిస్తే ళూ, లాకు రుత్వమిస్తే ళృ, లాకు రుత్వ దీర్ఘమిస్తే ళృ, లాకేత్వమిస్తే ళే, లాకేత్వమిస్తే ళే, లాకైత్వమిస్తే ళై, లాకోత్వమిస్తే ళో, లాకోత్వమిస్తే ళో, లాకౌత్వమిస్తే ళౌ, లాకు సున్నా పెడితే ళం, లాకు విసర్గ పెడితే లహ. ఇలా ఈ గుణింతాలని చక్కగా
చదవటం రాయటం నేర్చుకుంటే తెలుగు భాష మీద చక్కని పట్టుని సాధించవచ్చు. విన్నారు కదా? చూస్తూనే ఉండండి మరిన్ని వీడియోల కోసం మన తెలుగు సంస్కృతి ఛానల్. జై హింద్, జై భారత్.